ก็สิเว้างบประมาณในการที่เฮาเฮ็ดถนนพู้นล่ะ ตั้งแต่ปากทางเข้าวัดดอย วัดดอยสวรรค์ จนถึงฮอดหน้าศาลาเฮานี่ โดยประมาณกิโลครึ่ง 3,500,000 ก็เป็นเงินที่ทุกๆ คนบริจาคมาแต่ผู้ละบาทขึ้นไปนั่นแหละ เป็นความเสียสละของทุกๆ คน แต่อานิสงส์มันหลายโพดดอก ถ้าสิเว้านะ หังบ่อยากให้ผู้ใดไปถ่ารอเอาอานิสงส์มันเด้อ เฮาสิได้รับความสะดวกสบายในการไปในการมา แม้กระทั่งในการรู้ธรรมเห็นธรรมพร้อม สำหรับที่ว่านั่นน่ะ มันก็หลายกว่านั้นอยู่ดอก แต่ทางใดก็ซ่างมีความคล่องแคล่วสะดวกในการเดินทาง ในการแสวงหาสิ่งใดสิ่งหนึ่ง ก็เพราะว่าอานิสงส์การสร้างถนน และอีกอย่างหนึ่งเป็นการสร้างเพื่อชำระหนี้แผ่นดิน คนที่ทำงานข้าราชการ หรือลูกจ้างข้าราชการ ข้าราชการเป็นคนรับใช้แผ่นดิน หมายถึงคนรับใช้ประชาชนทั้งเบิดนั่นแหละ นั่นแหละ จึงว่าให้ภูมิใจแต่ละคนที่ได้ร่วมมา เป็นการเสียสละเพื่อส่วนรวม แล้วก็เป็นการเสียสละที่บ่มีวัตถุสิ่งใดสิ่งหนึ่งเข้าไปเป็นเครื่องตอบแทนนะ แต่สิ่งที่ได้มันมากกว่านั้น มันมากกว่าเกินเฮาเข้าใจอีกนะ แต่คนส่วนมากก็ยังว่าบ่ทันได้เห็นผลของการเสียสละหรือการให้ทาน โดยบ่ได้หวังผลตอบแทน มันมีหยังที่ได้ยิ่งกว่านั้นอีก ลึกลงไป จึงบอกว่าทุกคนน่ะภูมิใจในตัวเองเถอะ เริ่มต้นตั้งแต่เฮาเอารถไถ รถแมคโคร เอารถเกรด รถแมงพงม้า บ่แม่นเกรดธรรมดาเด้ คนซุมื้อนี้เข้าใจว่ารถเกรดนี่เป็นรถไถคูโบตงคูโบต้านี่หนึ่งนะ รถเกรดอันนั้นนะ รถเกรดคือ รพช. ตะกี้นะ รถแมงพงม้านะ แล้วก็รถอัดบดดินอีก นั่นแหละ กิ้งคุลุคุลุอันนะ รวมให้ฟังว่ามัน 3,500,000 นี่คือถนน โดยประมาณที่เฮาเฮ็ด เป็นเงินที่ทุกๆ คนเสียสละมานั่นแหละ เป็นเงินชำระหนี้แผ่นดินพร้อม แล้วก็รวมถึงชำระหนี้สงฆ์ ส่วนการชำระหนี้สงฆ์นี่ที่เฮาเคยไป อาจสิไปเฮ็ดอยู่วัดใดวัดหนึ่งก็แล้วแต่ อาจสิไปจุดธูปจุดเทียน หรือว่าเสียบโทรศัพท์ซุมื้อนี้ เปิดไฟ ใช้ไฟ เปิดไฟห้องน้ำ ห้องในหมู่นั่นแหละ หลายอย่างที่บ่เข้าใจว่า คิดว่าสิบ่มีผลหยัง มันก็มีในหั่นน่ะ แต่นี่ก็คือว่าให้เป็นกุศโลบายอย่างหนึ่ง คือหนทางแห่งความสำเร็จ กุศโลบาย หนทางลวงแห่งความสำเร็จ ให้ทุกคนรู้จักคำว่าเสียสละมั่ง บ่แม่นมีแต่ไปเอา บางคนก็ลักเอาของสงฆ์เลยก็มี นั่นแหละคือพวกตั้งใจเต็มใจจั่งซั้น มันก็มีทางแก้ทั้งเบิดนั่นแหละ อิหยังก็ดี แม้กระทั่งหนี้แผ่นดิน บ่ให้ตกค้าง ถ้าผู้ใดคิดได้ ตัวเองเคยเป็นข้าราชการ หรือเป็นอยู่ เคยเอาเวลาราชการไปใช้ส่วนตัว เอานักเรียนไปซักผ้า พวกครูก็ดี เฮ็ดหนานผัก ปลูกผัก เลี้ยงน้อง โอ้ย หลายๆ อย่าง สารพัด พวกตำรวจ พวกทหาร คือกันเบิดนั่นแหละ มันก็มีนัยยะของไผของมันในหั่นแหละ ถ้าเฮายอมรับตัวเองว่าเฮาเฮ็ดจริง ผิดจริง ก็แค่ว่าเสียสละในการขอชำระหนี้แผ่นดินเด้อบาทหนึ่ง ส่ำนั้นมันสิพอเสียดายอยู่บ่ เอาบักหลายๆ ล้านก็เลยเนาะ บาทเดียวนี่หนึ่งแหม มันสิคอขาดย้อนอยู่บ่เดี๋ยวนี้ บ่ได้ว่าให้หลายเด้ล่ะ แต่ว่าให้มีจิตสำนึก ให้มีจิตสำนึก เข้าใจบ่คำว่าสำนึก สำนึกได้ว่าเราเคยทำผิด เราเคยทำอย่างนั้นจริงๆ นั่นแหละ แล้วก็สละออกมาผู้ละบาท ผู้ละบาทตั๊ว มันแพงหลายภาษาจั่งซั้นซื่อๆ นั่นแหละ จั่งว่าทุกคนสำนึกเอาเองเด้อ ต่อไปเฮาก็สิได้รับความสะดวกสบายหลายอย่างเองแหละ การเดินทาง การติดต่อสื่อสาร คล่องแคล่วว่องไว นั่นแหละ เปรียบเทียบคืออันเฮ็ดสถานีวิทยุเสียงธรรมจั่งซี้ บ่ได้ว่าสิมาเทศน์จั่งซี้ ผู้ใดฟังเด้ บ่ว่าสิมาเว้านำคนปานใดเด้ แต่ว่าเฮ็ดวิทยุเสียงธรรมกับหลวงตา สมัยนั้นล่ะ แน่ มันอานิสงส์อิหยังซั่นน่ะนะ เฮาบ่ได้อยากได้เด้ อันอานิสงส์ อันสิได้มีชื่อเสียงอิหยังไปนั่นน่ะ บ่แม่นว่าถวายระฆังนี่มีชื่อเสียงเด้ มันเป็นภาระซุ่มซ่อนนะ ถวายระฆัง ไล่เลี่ยไล่กันพอแฮงแล้วก็ยังมาอันได้ไปหาเฮ็ดหอมันอีกอยู่ โอ้ย เนาะ หลายอย่าง นั่นแหละ หลายอย่างที่พาเฮ็ด ทุกคนสิได้ผลเกินคาดก็แล้วกันนา คาดบ่ถึงก็แล้วกันนา ทุกคนที่ได้ฟังธรรมอยู่นี่ สิ่งที่บ่เคยได้ยินก็ได้ยิน สิ่งที่บ่เคยเข้าใจกระจ่างแจ้งก็สิได้เข้าใจกระจ่างแจ้ง นั่นแหละ ความเป็นมิจฉาก็สิถูกเปิดเผยออก เข้าสู่ความเป็นสัมมา ความคิดนึกอิหยังต่างๆ ที่เคยคิดผิด เคยยึดมั่นถือมั่น เคยมีมานะทิฏฐิในความเห็น เข้าใจว่านี่ถูก ยืนกระต่ายขาเดียวว่าถูกจั่งซี้ มันก็สิได้แก้คลายออก การได้ยินได้ฟังธรรมนั่นแหละ เว้ารวมๆ ว่าธรรม ที่จริงก็คือว่าธรรมน่ะ แปลว่าความจริงของสิ่งทั้งปวง ทั้งเบิดในสิ่งทั้งหลายทั้งปวงนั่นแหละ คือความจริง เรียกว่าธรรม ธรรมะ อันนี้ความจริงของแต่ละคน แต่ละคน มันยอมรับในตัวเอง แต่ว่ามันบ่ยอมรับแก่สังคม เข้าใจบ่ล่ะ แต่ว่าอย่างน้อยๆ คนผู้นั้นก็ยอมรับว่ากูเฮ็ดจั่งซั้นอีหลี มันก็เกิดความละอายขึ้นมาตั๊ว ว่ะ บอกไผบ่ได้ ก็เกิดในสำนึก ก็ค่อยๆ แก้ หลอยแก้เอาตั๊ว ตอนเฮ็ดมันก็ยังหลอยเฮ็ดเนาะ การทำความเลวนี่มันบ่ธรรมดาเด้ หลอยเฮ็ด ลักเฮ็ด เนาะ แต่ก็เฮ็ดนะ แต่การทำความดีนี่ เฮ็ดอย่างเปิดเผย หน้าซื่นตาบานมา บ่ กูอยากอายคน มันบ่ธรรมดาเด้ มันได้ฝืนคือหยังเด้ ทำความดี คือสิมาฟังธรรมมาวัดนี่แหละ ลี้มา หลอยมา ลักมา ย้านเขาว่า อันนี้ความจริงเด้นี่ ความจริงที่ทุกคนนั่น ย้านเขาว่าคร่ำครึ ว่าซั่น ย้านเขาว่างมงาย ย้านเขาว่าหลง หลายๆ อย่างที่ย้านเขาว่า เบิ่งน่ะ มันธรรมดาบ่ อันนี้ความจริงอีกแล้ว นี่ก็เลย นั่นแหละ บ่ว่าหยังแต่การทำผิด หลอยเฮ็ด บัดนี้สามัญสำนึกได้ในตัวเอง มันก็ค่อยๆ หลอยแก้ตั๊วเนาะ เห็นบ่ล่ะ โอ้ สมัยนั้นกูเป็นอันนั้นอันนี้ กูเอาอีหลีไว้แหม เฮ็ดลองเบิ่งก็น่า หามันดี เฮ็ดเล่นๆ จั่งซี้ก็ได้ตั๊ว ตอนเอามันยังเอาจริงๆ ตอนสิแก้คืนก็แก้เล่นๆ ก็ได้ตั๊วเนาะ ชำระหนี้สงฆ์หรือชำระหนี้แผ่นดินจั่งซี้ เฮาก็ยังรับต่อไปอยู่ เพราะว่าเฮาสิเฮ็ดถนนต่ออยู่ โดยประมาณอีกส่ำเก่าหั่นแหละ ประมาณกิโลเท่าใดวะ กิโลครึ่งคือเก่าล่ะเนาะ มันสิ หรืออาจสิเลยอยู่หั่นนะ ตามเฮาวัดโดยรอบแล้วมัน 3 กิโลกว่าๆ วัดรอบเทิงอ้อม เทิงสิเฮ็ดถนนใหม่ให้อีก ทางเข้าอัน ถ้าผู้ใดสิเดินทางมา ถ้าเข้ามาเมืองอำนาจ ทางยโส ทางอันมุกดาหาร ทางหยังละ ทางเข้ามาในเมือง ให้พากันเข้าอันบ้านนั้นหยังเกาะ ตาสิน ฮะ สามแยกดอนหวาย เข้าทางสามแยกดอนหวายนั่นแหละ แล้วตรงเข้ามา เมื่อตรงเข้ามาแล้วก็มาเลี้ยวตรงที่บ้านเราเจริญเด้อ อย่าไปเข้าเด้ บ้านหนองตาไก้นั่นน่ะ อย่าไปถามเขาเด้ แต่มันสิเว้าไปทางใหม่เด้นั่นน่ะ พวกนี้ พวกเราจะไปถามเขาเด้ มันสิเว้าไปทางใหม่ แต่ว่าคนมีธรรมะเขาฮู้จักอยู่ดอก เนาะ เขาฮู้จัก เขาบ่แม่นคนปัญญาอ่อน บ่แม่นพวกไส้เดือนจั่งซั้นเว้ย เว้าขึ้นมาคำหนึ่งสองคำ เขารู้ปั๊บแล้วเขาหันหนีโลดดอก พวกอันจั่งซั้น พวกบ่จักหยัง นั่นแหละ ให้พากันเข้าทางสามแยกดอนหวาย แล้วก็ตรงมาเรื่อยประมาณจักโลว่า 3-4 กิโลละมั้งเนาะ แล้วก็มาฮอดบ้านเราเจริญ ฮอดสามแยกบ้านเราเจริญ มันสิมีรูปหลวงพ่ออยู่หั่นแหละ เดี๋ยวนี้ชื่อวัดคนก็จื่อได้ คือคนจื่อได้แต่หลวงพ่อมานพโลด บ่ต้องเขียนชื่อวัดดอกว่านี่ เขียนหลวงพ่อมานพ เอาลูกศรมาโลด เป็นจั่งซั้น ตรงมาจาก บ้านเราเจริญ มันสิผ่านหน้าวัดดอย เข้าใจบ่ล่ะ วัดดอยสวรรค์ อย่าเลี้ยวขึ้นไปเด้ ให้ตรงมาเด้ ตรงมานำทางอันนั้นเด้อ ตรงมานำทางอัน ทางที่มีเสาไฟฟ้าข้างซ้ายมือนั่นแหละ ตรงมา ทางนี่บ่แม่นทางหลวงเฮ็ดให้ บ่แม่นหน่วยงานข้าราชการใดๆ มาเฮ็ดให้ แต่ว่าเป็นความร่วมใจเสียสละของทุกๆ คน ประชาชนทุกๆ คน ที่มีความศรัทธาในพุทธศาสนานะ คนละบาท 2 บาท แสน 2 แสน ล้านก็มี นั่นแหละ ภูมิใจในตัวเอง ว่าเฮาได้ทำประโยชน์สาธารณะ และเป็นประโยชน์สาธารณกุศลพร้อมนะ หลายๆ อย่างที่พาเฮ็ด ถนนสายนี่เป็นถนนชื่อว่าถนนพุทธครุโตเด้อ ว่าเฮาได้มาจากการนำของพระพุทธศาสนา เฮาอาศัยพุทธบารมีของพระพุทธเจ้า อาศัยธรรมะของเพิ่นในการแสดง ธรรมะเฮาบ่มี มีแต่เพิ่น มีแต่พระพุทธเจ้าพุ้นล่ะ เอิ้นใส่ถนนชื่อนี้ ถนนนี่ชื่อว่าถนนพุทธครุโต ผู้หนักแน่นในความเป็นพระพุทธเจ้า ถนนนี้ หรือผู้หนักแน่นในธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านั่นเอง มันแปลได้หลายนัยยะ ผู้หนักแน่นในธรรมความจริงแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็แม่น แปลฟัง ถนนพุทธครุโต เพราะว่าได้มาโดยศรัทธา บุคคลที่ศรัทธาในพุทธศาสนา บ่แม่นศรัทธาหลวงพ่อ เข้าใจบ่ จึงเว้าย้ำๆ อยู่ตลอด อย่ามาศรัทธาโดยบุคคลเด้อ ให้ศรัทธาคำสอนของพุทธเจ้า มรรคมีองค์แปด อริยสัจสี่ ปฏิจจสมุปบาท อนิจจัง ทุกขัง อนัตตา เป็นที่สุด นี่ต่างหาก ที่นำมาเว้านี่ บ่แม่นเฮาเว้าเอาเอง เฮาพิสูจน์แล้ว พิสูจน์แล้ว เป็นประจักษ์พยานให้เพิ่นได้แล้ว นั่นแหละ นะโมเม พุทธสิกขี จักบ่ ข้าพเจ้านี่ขอเป็นประจักษ์พยานให้แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เป็นปฐม หมายถึงที่หนึ่ง จักบ่ ขอเป็นหนึ่งในผู้ที่เป็นสักขีพยานแห่งธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ นะโมเม นั่นน่ะ จักบ่ล่ะ ที่ว่าขึ้นมา พุทธสิกขีปฐโม นั่นน่ะ หมายถึงว่าขอเป็นที่หนึ่ง เป็นบุคคล ข้าพเจ้าก็เป็นหนึ่งที่เป็นประจักษ์พยานให้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าได้รู้แล้ว ได้รู้ธรรมนั้นแล้ว เราจะมาเคารพนอบน้อมพุทธเจ้าต่อไป เห็นบ่ พุทธปังกะโล แล้วก็มาพุทธผุสสะ บ่แม่น แล้วก็พุทธโมลี วิงรัตนโมลี แล้วก็พระผุสสะ พระตัณหังกร สรณังกร พระทีปังกรนั่นน่ะ พระโกณฑัญญะ พระอโนมทัสสี ก็ว่าไป นั่นแหละ ตั้งนี้ต่างหาก ว่าถนนสายนี่เป็นถนนสายพระพุทธเจ้าเด้อ ได้มาเพราะว่าพระพุทธเจ้า บ่แม่นเฮา เฮาเอาธรรมเพิ่นเด้นี่ มาแลกมาขาย เข้าใจบ่ล่ะ บ่แม่นธรรมเฮาเด้อ แต่ยังสิเฮ็ดต่อไปอยู่ เฮ็ดไปเรื่อยๆ สร้างถนนให้คนเดิน สร้างถนนให้คนเที่ยว เฮ็ดไปซ้ำตาย เฮ็ดไปซ้ำตาย แล้วก็สิตัดถนนใหม่ให้อีกอยู่นี่ พวกที่มาทางอัน หยัง ถ้ำแสงเพชร บ้านหนองเม็ก สุว่าพวกมาแต่ทางปทุมราชบ่ นั่นแหละ มาทางบ้านปทุมราช แล้วก็มาแวะเข้าบ้านหนองเม็ก มันก็มีป้ายอยู่ในหั่นแหละ เลี้ยวมาโลด หรือสิเว้าอย่างหนึ่งว่า ทางถ้ำแสงเพชร เข้ามาทางถ้ำแสงเพชร ตรงมาโลด ตรงมาบ้านหนองเม็กนี่แหละ มันก็มีป้ายเขาติดไว้อยู่ดอก ก็เลี้ยวมาตามนี่ แต่ว่าทางเข้าอีกหนึ่ง บ่ยาวปานใด ประมาณ 300 เมตรนี่มั้ง ที่เฮาสิเฮ็ดให้มันอันกว้างขึ้นกว่าเก่าอยู่ ก็สิเฮ็ดอีก เลยว่าผู้ใดอยากต้องการชำระหนี้แผ่นดิน ให้สำนึกด้วยใจตัวเอง แม้เพียงบาทเดียวก็มีคุณค่า มันคุณค่าอยู่ที่ใจที่สำนึกได้เด้อ เฮ็ดไปเรื่อยๆ หลวงพ่อเฮ็ดไปเรื่อยๆ เฮ็ดไปซ้ำตาย จักว่ามันสิตายเดี๋ยวนี้หรือมื้อแลงก็บ่จัก เฮ็ดไปซ้ำตาย ซ้ำมีผู้พาเฮ็ด ซ้ำมีผู้เปิดให้ เข้าใจบ่ ยากนักยากหนานะ ผู้เปิดทางให้นั่นน่ะ บ่แม่นว่าไผสิเปิดได้ง่ายๆ เด้ เป็นเรื่องลึกลับ เปิดทางส่งบุญ เปิดทางและส่งบุญเพื่อให้ถึง เพื่อให้ถึงแก่ญาติๆ ของพวกเจ้าเองนั่นแหละ จั่งซั้น แต่ถึงแก่ญาติ มีมารดาบิดาเป็นต้น แล้วก็ปู่ย่าตายาย ไหลออกจากตัวเอง แล้วก็ขยายออกไปเรื่อยๆ จนถึงเจ้ากรรมนายเวรและสรรพสัตว์ทั้งหลาย มีเบิดนั่นแหละ เปิดยากอยู่เด้ บ่แม่นของง่ายๆ เด้ อันเห็นเว้าง่ายๆ นี่ เอาตายแลกมาหลายเที่ยวแล้วเด้ ตายแต่จำบ่ได้เด็กน้อย แต่ว่ามาจำได้ตอนใหญ่นี่ก็สามเที่ยวเด้ มาตายบัดใหญ่อีกก็สามพุ้นเด้ หกพุ้นเด้ ตายนี่ ฉะนั้นมันบ่ได้เว้าเล่นจักอย่างเด้ รู้จักบ่คำว่าหัวเราะต่อความทุกข์ หัวเราะต่อความตาย รู้จักอยู่บ่ จั่งซั้นแหล้ว มันเป็นเรื่องขำขันไปเลย เรื่องภาษาตาย แต่ละคน แต่ละคน บุคคลที่ต้องการที่จะชำระหนี้แผ่นดินให้สำนึกด้วยตัวเอง ว่ากูเอาของมันมาจริงๆ แม่นบ่แม่นข้าราชการก็ซ่าง ข้าราชการนี่ 100 ล้านเปอร์เซ็นต์บวกอยู่แล้ว บ่เหลือจักคนเลยที่บ่เอา ที่บ่เฮ็ด ที่บ่เสีย 100 ล้านเปอร์เซ็นต์บวก บ่ได้ว่าแค่ร้อย แน่นอนอยู่แล้ว แต่ว่าสิ่งที่สำคัญคือสำนึกได้โดยจิตใต้สำนึก เป็นหยังคือเอิ้นว่าจิตใต้สำนึก ถ้าบ่มีผู้ขุดค้นให้ มันคิดบ่พ้อ ความโลภมันหลาย ความโลภมันบัง นี่ขุดค้นให้อยู่นี่ เปิดฝาหม้อออก งัดก้อนหินออกให้ มันปิดปากถ้ำโลก รู้จักบ่ล่ะ มันก็คิดได้ตัวเลย บัดนี้จิตใต้สำนึกก็พุ่งขึ้นมาหั่นตัว กูเฮ็ดคือเพิ่นว่าอีหลีเว้ย โอ้ย ชำระกันหน้า นึกได้ด้วยใจเจ้าของเองนั่นแหละ ด้วยเจ้าของไปเองนั่นแหละ หากข้าพเจ้าได้เคยเอาหนี้แผ่นดิน หรือเป็นหนี้แผ่นดินในส่วนใดส่วนหนึ่ง ว่าไปที่ ข้าพเจ้าขอชำระหนี้แผ่นดินด้วยเงินจำนวน 1 บาท จักว่าล่ะ หรือถ้ามันโอนได้สลึงหนึ่ง 50 ตังค์ 10 หรือ 1 สตางค์ก็โอนมาตัว บ่ว่าเด้ล่ะเนาะ เฮาบ่อยากได้ดอก จักสิเอาไปหยังก็ซ่างซั่น เอาแต่ข้าวหั่นแหละ กินไปซ้ำตาย เนาะ ตาสิน ข้าวกินน้อยๆ หั่นดอก กินทีเดียว พวกกินหลายหั่นป่วยหลาย เนาะ หั่นกินหลายหั่นโรคหลาย หั่นมีแต่ป่วย มีแต่เป็นนั่นเป็นนี่ มันเป็นแนวใด เดี๋ยวนี้คือบ่พากันกินทีเดียวเด้ แม่นบ่ กินแล้วเป็นนั่นเป็นนี่โลด จักมันเป็นอีหยัง พากันกินจั่งซั้นเนาะ ผู้ใดสำนึกได้ก็เฮ็ดไป หนึ่ง ชำระหนี้สงฆ์ สอง ชำระหนี้แผ่นดินเด้อ ยังเฮ็ดไปเรื่อยๆ คำว่าหนี้แผ่นดินบ่แม่นแต่แค่ว่าเฮาสิมาสร้างถนน หรือซื้อที่ดินวัด หนี้สงฆ์ก็ดี บางทีเฮาก็ซอยคนเหลือ ซอยเหลือคนป่วย คนบ่มีอยู่ คนบ่มีกิน ทุกข์ยากอีหลี บ่มีอีหยังซะเลย ป่วยติดเตียง หรือครอบครัวที่ยากจนจั่งซี้ อันนี้ก็เฮ็ด เฮ็ดไปเรื่อยๆ นั่นแหละ จั่งซี้ก็แม่นเด้ นั่นแหละ หลายๆ อย่างที่เฮ็ดไปนั่นแหละ แต่ผู้ใดยังมีจิตใต้สำนึกที่มันปะทุขึ้นมาได้ ก็พากันคิดเฮ็ดเอา เฮ็ดได้เอา การชำระหนี้สงฆ์ที่บ่แม่นหลวงพ่อนำอีกผู้หนึ่ง บ่แม่นชำระหนี้สงฆ์ไว้ ชำระหนี้แผ่นดิน ก็คือเวลาเขาเชิญร่วมสร้างหรือบริจาคในการสร้างโรงพยาบาล โรงเรียน ถนนหนทาง หยอดตู้หยอดหยังให้เขาจัก 10 บาทนี่เลย ส่วนหยอดให้หลวงพ่อนั่นบาทเดียวเท่านั้นแหละ บ่ได้เอาหลาย จักว่าล่ะ หยอดตู้ใส่นำเขา 10 บาท 20 บาทก็หยอดไปตั๊ว เขาขอเชิญร่วมสร้างโรงพยาบาล หยังก็ว่าไป ที่เขามีตู้บริจาคตามโรงพยาบาล ตามหยังก็แล้วแต่เถอะ เฮ็ดไปเองแหละ ขอให้สำนึกด้วยตัวเอง นี่เปิดให้แล้ว เปิดความผิดเนี่ย รู้จักบ่ล่ะ เปิดธรรมที่ถูกปิด เปิดความจริงที่ปิดบังไว้มานาน เข้าใจว่าคำว่าเปิดธรรมที่ถูกปิด นั่นแหละ ให้พากันเฮ็ดแหน่ บ่แม่นว่าแต่อยู่นี่ดอก โรงพยาบาลใดก็สร้างในทั่วโลกอันนี้ เด้อ ถนนใดก็สร้างในทั่วโลกอันนี้ พี่ ตัวมันสำนึกได้ คือตัวความจริงที่ตัวเองกระทำมาจริงๆ นี่เลยเอิ้นว่าเปิดธรรมที่ถูกปิด ความจริงที่ปิดบังเอาไว้ แต่ว่ามันปิดบังตัวเองบ่ได้ดอก 100 ล้านเปอร์เซ็นต์ อันนี้เลยมาเปิดให้ กระเทาะให้ เพื่อให้เกิดความสำนึก นั่นแหละ ดีกว่าตายไปแล้วไปรับผลของมันเด้อ สิบอกให้เด้อ ฟ้าวเฮ็ดซะเดี๋ยวนี้ แต่ยังมีชีวิตอยู่นี่แหละ ตายไปแล้วบ่ได้มีผลหยัง ก็อยากเว้าให้ฟังเกี่ยวกับการประเพณีในการทำงานศพคนตายจั่งซั้นจั่งซี้ เป็นแบบนั้นเป็นแบบนี้บ่นั่น บ่เป็นหยังเลย คนตายแล้วบ่มีผลอิหยังเลยเด้อ สิเปลี่ยนเสื้อผ้ากลับหน้ากลับหลัง คือตาสินลาวถาม เป็นอิหยังอยู่บ่ หรือสิเอาอัน พอแต่เผาแล้วก็เอาดินมาปั้นทางหัวไปทางตะวันตก ให้มันมาเกิดใหม่จั่งซี้ ก็บ่มีอิหยังเลย บ่มี บ่เกี่ยวกันเลยกับบาปบุญกุศลอิหยังที่เผาไปแล้วนั่นน่ะ บ่เกี่ยวกันเลยเด้อ บ่ผิดหยังอีก เคาะกะโหลง ฟังธรรมเด้อ รับศีลเด้อ กินข้าวเด้อ นี่ก็บ่มีผลอิหยังอีก นั่นแหละ บ่มีผลหยัง สมัยแต่กี้ เอา ถ้าสิพูดถึงอีกอย่างหนึ่งที่เปรียบเทียบ พระนารกะ เมื่อเพิ่นเข้าสู่อนุปาทิเสสนิพพานของเพิ่นแล้ว คือตายนั่นแหละ ตาย หมายถึงอนุปาทิเสส หมายถึงตายทั้งร่างกาย ทีแรกนี่กิเลสตายก่อน ที่สองก็ตายพร้อมกันกับร่างกาย เพิ่นก็ยืนรำพึงถึงพระพุทธเจ้า ก็คุกเข่าหน้างุ้มลงที่ดิน ก็คือว่าไปนิพพานอยู่ แหม มันมีผลหยัง มีผู้ใดไปแต่งศพให้เพิ่น มีผู้ใดไปปีนผ้าปีนหยังให้เพิ่น มีผู้ใดไปจูดไปเผา มีผู้ใดไปใส่ไม้ข่มเหง บ่มี เด้อ องค์ที่สอง คือพระอัญญาโกณฑัญญะ เนี่ย เมื่อเข้าลาพระพุทธเจ้าแล้ว ก็ยืนรำพึงธรรม หันหน้าไปทางที่พระพุทธเจ้าอยู่ อยู่ที่ถ้ำฉัตทันตะ ถ้ำฉัตทัน ระลึกถึงว่าบุญคุณกุศลอันนี้ ที่เฮาวิชชาสามเราก็ได้รู้แล้ว อภิญญาหกเราก็ได้รู้แล้ว ปฏิสัมภิทาเราก็ได้รู้แล้ว คุณอันที่ยิ่งใหญ่นี่เราเริ่มต้นมาจากไหนหนอ ไล่มา โอ้ สมัยตะกี้ตั้งแต่พระเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้า ข้าพเจ้าได้เคยถวายนั่นนี่ ได้เคยปรารถนามานี่ ไล่มาเรื่อยจนว่าบัดนี้ความสมหวังหรือว่าความสำเร็จสมดังมโนรสแล้วกับพระพุทธเจ้าโคดมองค์นี้นะ บัดนี้ก็ขอลาแหน่ มันเดินจงกรมจักหน่อยส่ำตัว ทีแรกพิงอยู่ อาจสิเดินไปจักหน่อยก็หัวเข่าล้มลงโลด หัวเข่าก็สักลงดินตายโลด แหน่ ไผไปจัดงานศพให้ คือว่าเข้าสู่นิพพานพุ้น นั่นจั่งซั้นแหล้ว มีแต่คนเนี่ยพากันเป็นบ้า พอจะตายแล้วก็แต่งศพให้ ย้านศพบ่งาม เอาน้ำมะพร้าวมาล้างหน้าล้างหยังให้ เอามากูกินนี่ บ่ซั้นก็มาล้างหน้าตาสิน ก็ล้างตอนเป็นๆ นี่แหล้ว มันสิเป็นหยังเดี๋ยวนี้ น้ำสะอาด รุ่นเอาน้ำมะพร้าวมาล้างว่ามันน้ำมันสะอาดว่าซั่น จิตใจสกปรกอยู่ในหั่น มันคือบ่พากันเอาธรรมมาล้างแหมเนาะ แล้วเปลี่ยนเสื้อผ้าให้ เคาะกะโหลงเอาไว้สามมื้อสี่มื้อ แต่งพาเข้าใส่หน้าโลง มันสิได้แดกอีหยัง มีแต่มดแต่แดกอยู่หั่น จักบ่ล่ะ ตอนบ่ทันได้ตายนะ มันคือบ่ไปหาให้กินแซ่บๆ แบบนั้น แต่ว่าขนาดนั้นก็ยังหาขี้ถี่ขี้ถี่เลยเนาะ ตาสิน ถ้วยน้อยๆ เอาเจาะเอาเจาะแหมเนาะ เป็นลาบเป็นก้อย เอาเจาะเดียวนึงดอก บักเงาะกะบีออกมาจากเครื่องหน่วยก็คือ ตอนบ่ทันได้ป่วยนี่แหม กับตอนแข็งแรงกินดีๆ อยู่นี่แหม คือบ่หาให้กันกินมันเต็มที่โลดสูเนาะ นั่นแหละ บัดนี้คนมันเถียงเด้ ประเพณีอยู่ซั่นน่ะ ประเพณีมันบ่ฮู้จักบาปฮู้จักบุญนำดอก พี้ ตอนมันเป็นๆ อยู่พี้ บ่แม่นว่าไปเอาได้ตอนนั้น คือคนหลายๆ คนถาม ผู้ข้าทำบุญหาพ่อหาแม่ได้บ่ เรื่องนี้มันเป็นเรื่องละเอียดเด้ เฮาบ่ได้ตอบมั่วๆ เด้ ก้มหน้าลงจักหน่อยมันก็เห็นโลดเด้ พ่อเจ้าไปนรกโลดเด้ มันบังบ่เป็นเด้ บัดสิเว้าล่ะ มันก็วากขึ้นมา โอ้ เบิด 300,000 กว่า ค่างัวสามโต หมูอีกสอง ย้านคนบ่อิ่ม สิบ่ได้จักหน่อยอยู่บ่ วะ เหล้าเบิด 80,000 พุ้น มันจั่งใดสิไป มันสิได้แดกอิหยัง สิได้มาแต่ทางใด มื้อนั้นกำหนดแล้ว พ่อแม่ตกนรกหรือเป็นเปรตอยู่ชนิดหนักๆ อยู่ล่ะ เขาเอิ้น เอ้า นางกอ นายขอ ลูกเจ้าอยากทำบุญให้มื้อนี้ เพิ่นไปรับเอาส่วนบุญ ก็ไปยืนเขาจ้ออยู่หน้าเฮือนนั่นแหละ ทางลูกก็ม่วนเมาเซอยู่ว่าซั่น กำลังเว้าอวดอ้าง คุยโว้โอ้อวด อันนั้นอันนี้กันอยู่พุ้น นิมนต์ภิกษุสงฆ์เหล่านั้นมา ก็จักแม่นอีหยังล่ะ โกโลโกโสมา ดีบ่ดีมันก็เอาอัน ก้อยเดิกไปส่งกันพุ้นน่ะ แม่นบ่ล่ะ มันจะไปมีหยัง ทูตะ หมายถึงทูตเครื่องส่งบุญ ก็บ่ฮู้จักทีปจักแดนหยัง หมายถึงผู้ที่ทำบุญก็บ่จักทีปจักแดนหยัง สิได้หยัง เขาก็เว้าตามนั้นโลดเนาะ ก็จ่ออยู่ พอได้มาอัน ได้กินน้ำก้นแก้วนำเฮาอยู่จักหน่อยนี่แหละ อันนี้เว้าความจริงเด้นี่ ก็เว้าตามเห็นนี่แหละ ลูกทำบุญให้ก็บ่ได้จักเม็ดเลยว่าซั่น ขอนำอาจารย์แหน่จักหน่อยน่ะ เฮาก็อุทิศให้ ได้เย็นแหน่จักหน่อย จักว่าล่ะ ได้ส่ำนั้นแหละ เว้าตามจริงนั่นแหละ นั่นแหละ ความสำคัญมันอยู่ที่เฮาสั่งสมไว้ ก่อนเฮาที่สิตายพู้นเด้ เมื่อตายแล้วทำบุญให้หลายๆ จั่งสิได้ มันบ่ได้แปลว่าบุญเด้ อันพวกเจ้าเฮ็ดอยู่นั่นน่ะ ฆ่างัวฆ่าควายฆ่านั่นฆ่านี่นั่นน่ะ เดี๋ยวก็สิมีคนเถียงอีก เดี๋ยวสิบอกวิธีแก้ไว้ เฮ็ดจั่งใดซั่น แขกคนมาเฮ็ดเอาหยังให้กิน ไปซื้อเอาอยู่โรงฆ่าสัตว์ ที่เฮาบ่ได้มีเจตนาในการไปค้นคว้าเอา ไปเลือกสรรเอา จักบ่ล่ะ เฮาบ่ได้ไปซื้อมาไว้ เฮาบ่ได้ไปอัน เอางัวเอาควายมาเป็นตนเป็นโตไว้ จักสิซื้อส่ำใดเดี๋ยวนี้ แต่ว่าสิเอาหยังเลี้ยงแขกเด้อ บอกวิธีแก้ให้เด้อ อย่าเถียงหลาย พวกรู้ดีแล้วรู้ไปเกิดใหม่นี่ รู้เกิดใหม่ในนรกเด้ ว่ามันเกิดสวรรค์เด้ นั่นแหละ เคาะกะโหลง พระมาแล้ว ฟังธรรมเด้อ ตั้งแต่ตอนเป็นคนมันบ่ได้สนใจว่าสิเข้าวัด แม่นบ่ล่ะ มันสิมาแนวใด พระมาเถอะ จั่งซั้นแหล้ว เตรียมตัวรับศีลเด้อ แล้วก็แต่งอันพาเข้าอ่องป่องอ่องแป้งไว้ในซานแล้ว ไว้ในหน้ากะโหลงมั่ง ไว้บาดสิเผามั่ง บ่มีผลหยัง บ่ได้กินเด้อ แบบบ่ได้ แต่ก็บ่มีผลหยังอีก เปลี่ยนเสื้อผ้า ปิ้นทางจั่งซั้นจั่งซี้ มันปิ้นแปลว่าจั่งใด มันหมายความว่าจั่งใด เฮ็ดพาเฮ็ดก็ตามกันมา บ่รู้จักความหมาย บ่รู้จักความได้ บ่มีความหมายอิหยัง สิเว้าถึงสมัยเก่าโบราณ สมัยพุทธเจ้ายังมีชีวิตอยู่ มันมีป่าช้าผีดิบ ผู้ใดตายแล้วก็หามไปโยนถิ่มหั่นโลด เหม็นเน่าขึ้นไปซื่อๆ ต่อมาบางคนก็ฝัง บางคนก็เผาถิ่ม เป็นธรรมดานั่น บ่ได้สวดมนต์ รู้จักบ่ล่ะ บ่ได้สวดอันนี้เด้ มันมีพิธีการเริ่มสวดมาก็เพราะว่านางสิริมาตาย ภิกษุองค์นั้น มักแฮงหลาย พุทธเจ้าเลยมาเทศนาเรื่องนี้ เทศน์เรื่องกุศลธรรมานี่ สิ่งนี้ที่เป็นกุศล มีผลไปทางสุข สิ่งนี้เป็นอกุศล มีผลไปทางทุกข์ สิ่งนี้เป็นกุศลก็บ่แม่น บ่เป็นกุศลก็แม่น เป็นอัพยากตาธัมมา สุขายะเวทนายะสัมปยุตตาธัมมา จิตใจเฮาบวก จิตใจเฮาน้อมไปทางกุศล จึงสิเกิดผลเป็นบุญ เพิ่นเทศน์ไปจั่งซี้เด้ บ่แม่นเอากุศลธรรมะมาสวดให้คนตายได้บุญเด้ เด้อ เอาง่ายๆ โลดนะ ผู้ใดตายก็พันอ้อมล้อมไปฝังถิ่มโลดก็ได้ จูดถิ่มเอาเองเลยก็ได้ บ่มีผลหยัง ก็คิดเบิ่งแหน่ อันเทียบเอาที่พญาโกณฑัญญะตายกับผู้ใดไปเผาเพิ่นเดี๋ยวนี้ ผู้ใดไปปิ้นเสื้อผ้า ผู้ใดไปอันเคาะกะโหลง บ่มีเด้นั่น ช้างได้เผา จักว่าล่ะ ช้าง หลายๆ องค์อยู่เด้ ที่พระอรหันต์เพิ่นตายถิ่มไปซื่อๆ บ่ได้สนใจกับหยัง แน่ คือว่าไปนิพพาน สูงสุดแล้วเด้ของบุญน่ะ นั่นแล้ว อันนี้พากันทำบุญยังสิหวังบุญไปหยังอีกบุ เนาะ ในหลายๆ อย่างที่เว้าให้ฟัง อาจสิเป็นประโยชน์หลายๆ คนเด้อ เกี่ยวกับเรื่องนี้ก็แม่น จะพากันไปงมงายแต่งนั่นแต่งนี่นั่นหลาย แล้วก็เวลาไปอีเมนานี่นะ ขอศีลขอหยังนี่ มันขอมันตั้งใจแท้อยู่บ่ มันเจตนาแท้อยู่บ่ บ่แม่นเด้ มันเป็นประเพณีซื่อๆ เด้ มันเลยตั๋วทั้งเจ้าของ ตั๋วทั้งพระ พระเพิ่นก็ให้ไปตามขอเด้ เพิ่นบ่ได้รักษาให้ไผได้เด้ นั่นแหละ เอา พากันเตรียมตัวไหว้พระรับศีลเด้อ เบิ่งดูนะ เว้าไป ผู้มันพาว่าก็เมาพร้อม ธรรมดาติ จั่งซั้นแหละ บุญกุศลนั่นน่ะ หรือบาปก็ตาม มันตอนเฮาเป็นๆ ไปเด้ เฮาเฮ็ดสะสมไว้ภายในจิตในใจ ในความรู้สึกของเฮาไว้อยู่เด้ ต่างหากเด้อ แต่ว่างานศพต่างๆ หยังก็แล้วแต่ บ่ได้เกี่ยวกับคนตาย ก่อนที่สิตายคือยังสิมีผลกว่าอีก ฟังธรรมพระพุทธเจ้าแหม ก่อนที่สิตายแหม มันสิฟังบ่ฟังก็ซ่าง คนมันสิตายนั่นน่ะ เปิดยัดเยียดใส่โลด จักบ่ล่ะ เปิดหลวงพ่อนี่ยัดเยียดใส่โลดก็ได้ เปิดธรรมองค์ใดองค์หนึ่งที่แสดงเกี่ยวกับอริยสัจสี่นี่ให้โลด องค์ใดก็ได้ ที่เขาเจ้าแสดงธรรมเกี่ยวกับอนิจจังทุกขังอนัตตานั่น เปิดตัวนี้ใส่เลย ยัดเยียดให้เลย ฟังบ่ฟังก็ซ่าง ตัวนี้มีผลกว่าอีก หาลางเทื่อคนมันสิตาย มันคิดหยังบ่ออก มันก็เอาตามได้ยินได้ฟังนี่เด้ ญาติพี่น้องนั่งหุ้มสับหลาบอยู่ มันบ่มีผู้ใดได้รับรู้ความรู้สึก หรือในภายในของพวกเจ้าได้เด้ ยัดเยียดธรรมะให้เลย บ่ซั้นก็เปิดเทศน์ธรรมจักร มันก็เปิดเข้าไปโลด เปิดเทศน์ธรรมจักร เปิดเทศน์อนัตตลักขณสูตร เปิดปฏิจจสมุปบาท เปิดไปโลดนะ พากันอัดไว้อยู่ตั๊ว เฮาก็เฮ็ดอยู่แหมเนาะ นั่นแหละ ฟัง ดีบ่ดีได้ฮอดอรหันต์เด้ ธรรมดาเด้ การฟังธรรมนั่นน่ะ ช่วงสุดท้ายสิตาย มันถิ่มร่างกายเลยเด้ มันก็มีเด้ มันถิ่มห่วงต่างๆ เด้ มันเป็นอนิจจังอนัตตาตั๊ว นั่นนั่นนี่ มันคิดพิจารณาในหั่นแหละ มีผลเด้ หลังตายไปแล้วมันบ่มีผลหยัง บ่มีผลหยังดอก ก่อนตายนี่สำคัญที่สุดนะ ก่อนตาย เรียกว่าหยังพวกเฮาสั่งสมไว้มากพอแฮงแล้วไงเนาะ บ่ต้องไปกังวล อันนี้พวกบ่ได้รู้จักหยัง เกี่ยวกับบ่มีผลหยัง เจ้าสิหาม เจ้าสิแห่ เจ้าสิแนวใดก็แล้วแต่ บ่มีได้ ได้ตอนพู้น ตอนเป็นๆ อยู่พู้น เขาสั่งสมหยังไว้ จิตสุดท้ายของเขาก่อนสิตายต่างหาก เป็นตัวตัดสินเขา เขาก็ตัดสินเขาเอง ความคิดของเขา เขาไปยึดสิ่งใด ไปคิดถึงอันใด คิดถึงลูกถึงหลานบ่ คิดถึงหมาบ่ คิดถึงงัวควายสัตว์เลี้ยง คิดถึงไร่ถึงนาบ่ หรือว่าคิดถึงบุคคลที่กูรังเกียจ กูสูน กูเคียด กูซังมันเข้ากระดูกดำบ่ มันลงอบายเบิดนั่นแหละ ก็ลักษณะนี้นั่นน่ะ แต่คนที่มีธรรมะมันบ่ได้มีปัญหาดอก คนที่เข้าถึงความจริงนำตนเอง นึกถึงพระพุทธเจ้ามั่ง สวดมนต์บทใดบทหนึ่งมั่ง สาธยายธรรมโดยตนเอง รู้แจ้งแทงตลอด คิดพิจารณาโดยตนเองได้ คนมีธรรมะนั่นน่ะ นี่มันต่างกันตรงนี้ ของคนบ่มีนั่นน่ะ ยัดเยียดในธรรมะให้โลด สวดอิหยังก็สวดไปเลย ในเปิดใส่โลด เว้าจั่งใดก็เว้าโลด สิตายบ่แฮงแล้วล่ะ นี่เป็นสะออนนะ เจตนาเฮาอยากให้ได้บุญกุศลไปทางดี เข้าใจบ่ล่ะ เฮ็ดไปโลด แล้วก็หลายๆ อย่างที่พวกเฮาบ่เข้าใจ นี่เรื่องเกี่ยวกับงานศพ บัดนี้เรื่องเกี่ยวกับของวัด ก็คือบุคคลเอาของสงฆ์ ทั้งที่ตั้งใจบ่ตั้งใจก็ซ่าง ผิดทั้งนั้น ทีนี้ถ้ามีสงฆ์องค์ใดองค์หนึ่งอนุญาตให้ ขอแล้วก็บ่ผิด บัดนี้เกี่ยวกับอาหาร สมมุติว่าเฮ็ดอาหารในหม้อนี่ ยามมื้อเช้าเฮ็ดอาหารไว้ในหม้อเดียวกันนั่นแหละ พอแต่เฮ็ดสุกแล้วปุ๊บ ตักในถ้วยนี้ไว้ เพื่อว่าถ้วยนี้กูสิเอาไปวัด แล้วก็กินได้ในหม้อ อันนี้ก็บ่ผิดเด้อ แล้วบัดนี้ มีคำถามขึ้นมาอีกว่า แล้วมีผู้หนึ่งบ่ฮู้ เอาของที่ไปตักไว้ว่าสิไปวัดไปกิน บาปบ่ บาป บาปอยู่ เพราะว่ามันสิผิดเจตนาของบุคคลผู้ตั้งใจสิเอาไปวัด แต่ว่าล่ะ มันกังวล ผู้ตั้งใจตั้งไว้แล้วนี่ ของในหม้อตักไว้ในตู้ แต่ว่าลูกมาจากทางอื่นบ่ฮู้เอามากิน บาปบ่ พอแต่แม่ฮู้ปุ๊บแม่ก็บาป แต่ว่าล่ะ โอ้ย บักห่าเมื่อยโลดแล้ว กังวลเร่าร้อน บัดนี้สิแก้จั่งใด บ่ยากดอก ก็เฮ็ดให้ใหม่ ได้อันกินไปแล้ว ขอแก้คืน หรือว่าชำระด้วยการเฮ็ดให้ใหม่ อย่าคิดกังวลเด้อ หมายถึงว่าผู้ไปกินนี่แหละ ข้อยบ่ฮู้ เข้าใจบ่ บ่ฮู้ก็ผิดเด้ เข้าใจบ่ล่ะ แต่ว่าบัดนี้ได้ฮู้แล้ว ก็ซั่นเดี๋ยวข้อยสิซื้อมาแทนเด้อ ก็หาย จื่อไว้แหน่เด้อ ข้อยสิซื้อมาแทนดอกอีแม่ หรือผู้ใดก็แล้วแต่ ข้อยซื้อมาแทนดอก ข้อยจะเอานี่แทนเอาเด้อ นี่ก็หายดอกเด้อ บ่ได้หนักหนาขนาดนั้น เรื่องราวก็มีคือเปตกานั่นแหละ สมัยพระพุทธเจ้ากัสสปะ เขาก็พากันหาบปิ้งปลาขาวเด้อซั่น ทาเกลือขาวออกลอกไป หาบต้อนแต้นต้อนแต้นไป ซั่วสิฮอดวัดนั่นเนาะ กาที่มันบินลงมาลักกิน กาบาปบ่ บาป ตอนนี้กาก็ยังเป็นเปรตอยู่ เปรตชนิดนักๆ เติบเด้ บ่ธรรมดาเด้ นั่นแหละ มันก็บ่ฮู้ ก็มันว่าอาหาร แต่ว่าพี่ ผู้เจ้าของอาหารพี้ คิดถึงพระอยู่วัดแล้ว โอ้ย สิได้ฉันหยังน้อ บัดนี้น้อ กาก็เอาของกูไปกินแล้ว เห็นบ่ พุ้นมันส่งไปหากา นั่นแหละ มันได้แบบนั้นเด้อ คนกับบัดนี้คนเด้อ เลยเปรียบเทียบ พ่อแม่ปู่ย่าตายายไผก็ซ่างสิตักอาหารไว้แล้ว มื้ออื่นกูสิเอาไปวัด เข้าใจบ่ล่ะ ถ้าว่าพระฮู้ว่าลูกหลานเจ้าของกิน สูผู้ใดมากินอาหารอันนี้ กูสิเอาไปวัดได้มื้ออื่นนี่ ถ้าเขามารับ แม่นบ่ล่ะ เขามารับว่า ข้อยกินว่าซั่น ข้อยบ่รู้แหม ข้อยก็กินโลดแล้ว ก็ซั่นก็หาแนวมาแทนเด้อลูกเอ้ยหลาเอ้ย ก็ว่าไป ก็หายดอก เข้าใจบ่ล่ะ ผู้นั้นก็สำนึกอีหลีว่า โอ้ ข้อยก็บ่รู้ เดี๋ยวข้อยสิเฮ็ดแทนดอก หรือจะเอาอันนี้มาแทนเด้อ เจ้าเอาอันนี้ไปแทนได้บ่ นี่ก็หายดอก นั่นแหละเอิ้นชำระแบบนั้น หรือบาดนี้ ในมื้อนั้นบ่รู้ จักบ่ล่ะ บ่ฮู้ว่าไผกินเลย ถ้าเฮาว่าถาม สูมื้อวานนี้ มื้อซืนนี้ มื้อนั้นมื้อนี้ ผู้ใดกินอันนั้นอันนี้อยู่นี่บ่ ถามเอาก็ได้ แม่นสิสามมื้อสี่มื้อไปแล้วก็ซ่าง โอ้ ข้อยตั๋วเอาไปกินนั่นน่ะ โอ้ย นั่นแม่สิเอาไปให้ ไปวัดเด้นั่นน่ะ ข้อยก็บ่รู้เนาะ ก็ซั่นหาแนวอื่นมาแทนเด้อ นี่ก็มีความหมายเดียวกันเด้อ แก้ได้ทั้งนั้น ทุกอย่างแก้ได้ นี่ก็เรื่องหนึ่ง พวก คือกินก่อนสงฆ์ โดยเจตนาของผู้นี้สิเอาไปถวายสงฆ์ เข้าใจบ่ล่ะ บัดนี้เลยเอิ้นว่าชำระหนี้สงฆ์ก็แม่น ผู้สิเอาไปกังวลเด้ แม่นบ่เอา จั่งซั่นแหละ ก็กังวล ผู้นี้ก็เป็นเด้ เป็นบาป แล้วว่าล่ะ นั่นแหละ แม่ก็เป็นบาป เพราะว่าหยัง กังวล แต่ว่าถ้าเราแก้แล้วนี่แล้วก็ได้ แต่ว่าโดยเจตนา บ่มีเจตนา แต่ว่าได้รับคือเก่า เนี่ย ต่างหาก หลายๆ อย่างที่พวกเฮาบ่เข้าใจ เรื่องเกี่ยวกับศพก็คือกัน พากันเข้าใจใหม่ซะ บ่ได้มีผลหยัง บ่คะล่ำคะเริ่มอีหยัง เป็นพิธีหากินทั้ง เขาเอิ้นหมอธรรม มันต้องบ่แม่นธรรมแบบนั้น แต่ว่าล่ะ บ่แม่นธรรมแบบธรรมะนี่ เป็นธรรมเมา หากินกับศพนะ แต่งหน้าศพ หวี แต่งตัว ปีนเสื้อผ้า ศพบ่งามจั่งซั้นจั่งซี้ ไปเกิดใหม่บ่งาม นั่นนี่ไร้สาระ บ่เป็นความจริงจักอย่างนะ เผาแล้วเอากระดูกมากับหัวกับหางมาปั้นใหม่ให้ไปเกิดใหม่ นี่ก็ไร้สาระนะ มันไปบ่แฮงแล้ว จักว่าล่ะ มันไปแต่อารมณ์จิตสุดท้ายของมันพุ้น คิดถึงไฮ่ถึงนา แล้วมันเกิดเป็นเขียดตะปาด ไปเกิดเป็นขี้เข็บแมงง่อน อิหยังอยู่ไสละ นำไฮ่นำนานั่นแหละ เป็นไส้ดงไส้เดือนไปนั่นแหละ เป็นนกเป็นปลาไป จั่งซั้น คิดถึงลูกถึงหลานมื้อนั่นแหละ ถ้าสูนให้คนก็ลงนรกเลย ง่ายๆ เด้ แนวนี้ สมัยตะกี้บ่ทันได้มีดอก อันพิธีอิหยังต่างๆ เด้อ สมัยพระพุทธเจ้าเลยล่ะ นางสิริมา หญิงงามเมือง โสเภณีนั่นแหละ แล้วงาม พุทธเจ้าเพิ่นจะเอาภิกษุองค์หนึ่งไปทรมาน เพิ่นเห็นอุปนิสัยภิกษุองค์นั้นเคยเกิดเป็นปลาดุก ยินเสียงสวดกุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมาเนี่ย ภิกษุองค์นั้นมาเกิดเป็นปลา โอ้ บ่แม่น ปลามาเกิดเป็นภิกษุ ปลาดุก มันลอยเรือไปตามเรือ ฟังพระองค์นั้น พระองค์นั้นก็เอาหนังสือขึ้นมาท่อง กุศลาธัมมา ไปฮอดฟังมันพอดี มันเพลินในเสียงที่มัน เด็กน้อยเอาส้อมสับจุ๊บ ถืกหัวใจมันตายซ้ำ พุ้นมันไปฮู้เมื่อโต มิถุสัน สันดาวดึงส์ เบิดอายุของสวรรค์สันนั้นแล้ว ก็ลงมาเกิดเป็นคน แล้วมาเป็นพระผู้นี้ พระผู้นี้บ่เห็น ไม่ดี ไม่เห็นนางสิริมางามหลาย ขนาดป่วยเด้นั่นน่ะ ปากเตอเบิดแล้ว มันก็ยังงาม กินบ่ได้ นอนบ่หลับ จักว่าล่ะ ก็เลยพุทธเจ้าได้ทรมาน ก็เลยว่า อย่าเผาแล้วก็อย่าฝัง เอาไปถิ่มไว้ป่าช้าผีดิบ ถิ่มไว้ มันขึ้นอืดตี้ 4-5 มื้อแล้วเนาะ นั่นแหละ เพิ่นก็เอิ้นพระราชา เอิ้นเศรษฐีมา ตะกี้นางผู้นี้มีค่ามากเพียงใด 1,000 กหาปณะ แต่ว่าบัดนี้ตถาคตสิขาย 1 กหาปณะ มีไผสิเอาอยู่บ่ ไหว ไผสิเอานะ มันตายแล้ว เน่าแล้วแหม เอาไปเอามา เอาเงินฮอดจ้างให้ ก็บ่มีไผเอาตั๊ว แต่ว่าเพิ่นบังคับภิกษุนั่นไปนั่งอยู่ใต้ร่ม เธอไปนั่งอยู่ทางนั้น ว่าซั่น ก็ไปนั่งใต้ร่มแล้ว มันก็เหม็นเน่าอยู่หั่น จักหนอนเจาะน้ำเหลืองแตกปุปะขึ้นมาแน่ เบิ่งพิจารณาได้บรรลุธรรมตี้ นั่นแหละ เพิ่นแสดงธรรมให้คนได้ฟัง บ่แม่นเว้าให้ผี ผีตายซากอันนั้น บ่แม่นเว้าให้ศพฟังเด้อ นั่นแหละ ต้นเหตุมันมาแต่พุ้น บัดนี้เข้าใจว่าสิได้บุญติ มาจัดเอาบักใหญ่บักโต เอาศพไว้ 3 มื้อ 3 คืน 10 มื้อ ทำบุญ 100 วอก 100 วัน สารพัดแล้วแต่สิเฮ็ดไปนะ คือคนทำบุญแจกข้าวนั่นแหละ เท่าใดปีเด้เนาะ เทื่อสิแจกเนาะ อู้ มันธรรมดาเด้ เท่าใดปีอยู่เด้ เทื่อลูกเต้าเหล่าหลานยังสิมาพร้อมกัน เป็น 10 10 ปีก็มีเด้ แจกข้าวหา สิทำบุญอุทิศหานั่นแหละ ภาษาภาคกลางว่าทำบุญอุทิศหาคนตาย ภาษาลาวๆ บ้านนอกเฮาน่ะเอิ้นว่าแจกข้าวหา มันบ่ได้ซ้ำติ ฆ่างัวฆ่าควาย ฆ่าเป็ดฆ่าไก่ หอยแครงแมลงภู่ เหล้ายาปลาปิ้ง จ้างหนังจ้างหมอลำ รื่นเริงบันเทิงอยู่จั่งซั้น ผู้สิมารับบุญก็ไห้อยู่ เฟียอยู่อันห้าหัวนั่นน่ะ บ่ได้กิน บ่ได้อิหยังเลย มันธรรมดาบ่ เหล้าป๊อกเดียวจบเลยแล้ว จักบ่ล่ะ ตัดปัญญาคือหยังนี่เด้ บ่มีสติเด้นะ จักบ่ล่ะ เหล้าป๊อกเดียวนั่น แถมซ้ำอย่างอื่นอีก โอ้ย งัวควายมันก็ไปเอาของมันแล้วเนาะ จั่งซั้นล่ะ เอาตามเห็นนี่แหละ มีในตำราดอก แนวจั่งซี้ เป็นจั่งซั้นจริงๆ นั่นแหละ แล้วก็เป็นหลายแล้ว เป็นเยอะแยะเลย คนอิหยังคึกคึกคักอยู่นำมัน หนองน้ำมื้อนี้ ซุมื้อนั่นแหละ เราเห็นอยู่หั่น คนแถวนี้แหละ คนเลี้ยงงัวเลี้ยงควาย ห่อข้าวแห้งเน่าๆ บูดๆ ดอก ข้าวขึ้นราเขียวอื้อตื้ออยู่ไส มึงกินหยัง มันก็งัดให้เบิ่งโลดเด้ล่ะ ในถุงเที่ยวมันนั่นแหม ในถุงเที่ยว อ้ายกับน้องผู้หญิง จักว่าล่ะ เปลี่ยนกันเลี้ยงเด้ ห่าลางมื้ออ้ายมาเลี้ยง ห่าลางมื้อน้องมาเลี้ยงเด้ ผู้หนึ่งผู้หญิง สิได้มึงกินหยัง อันนี้แล้ว สิได้เป็นแซ่บบ่ เปิดเบิ่งก็ดู ก็ไงกึบขึ้นมาโลด จักว่า ข้าวมันแห้งจนว่ามันอัน ขึ้นราแหม ขึ้นราเขียวๆ อันนี้แล้ว ปลาแดกก็สากๆ เด้ ปลาแดกก็แห้งๆ ฮู้จักบ่ มันได้ทานจากอันใดที่มันกินนั่น มันเคยเอาให้หมา ฮู้จักบ่ล่ะ อันข้าวถิ่มนี่มันเคยเอาให้หมา มันได้กินส่ำนั้น เฮ็ดบุญสุนทานหมู่เขาเอิ้นไปก็ซ่างแล้ว ตัวไปตัวมันบ่เฮ็ด จักสิไปเฮ็ดเฮ็ดหยัง เนี่ย มันเว้าไปจั่งซั้นเด้ จักบ่ล่ะ บัดนี้เฮาสิอุทิศบุญ มันเอาบ่ได้ เพราะว่ามันบ่เคยโมทนากับไผ อุทิศให้นี่ เอาจั่งใดมันก็เอาบ่ได้เลย อุทิศบุญทาน ทานกูมีหลาย มึงอยากได้หยังเอาเลย เอาบ่ได้ เพราะว่าหยัง ตอนมันเป็นคนอยู่ คนชวนไปวัด มันเว้าให้พระพุ้น โง่หลายเนาะ นะ มันว่า แทนที่มันสิโมทนาแม่นบ่ ชวนไปวัด มันก็เว้าให้พระพุ้น ว่าพระนี่ขี้คร้านจั่งซั้นจั่งซี้ มันปัญญาหากินแนวนั้นแนวนี้ แล้วมันก็เป็นคนขี้ตระหนี่ถี่เหนียวพร้อมเด้ แล้วบ้านหนองตะไก้นี่แหละ พอคิดออกบ่ ตาถินเจ้า อีโปงจักบ่ ผู้อ้ายกับน้อง เลี้ยงควายดอก เลี้ยงนำหมู่นี่แหละ เดี๋ยวนี้ก็เลี้ยงอยู่ ห่าลางมื้อก็โป่งเลงโป่งเลงมาอยู่ แต่จั่งซั้นแหละ มันจักถุงเที่ยวบ่เดี๋ยวนี้ มันเอาผูกใส่แอว มันดอกบ่ค่อยนุ่งเสื้อดอก แต่เสื้อเอาพาดบ่าเด้ คิดออกบ่บาดนี่ ทันบ่เดี๋ยวนี้ โอ้ย อีห่ามึงเอ้ย จั่งซั้นแหละ ทันอยู่ดอก พวกนี้สิเป็นเด็กน้อย ทัน มันตายหมดแล้ว ทัน มันสิจื่อบ่ได้ ออกชื่อใหม่ซะบ่ เดี๋ยวลูกมันจะมาฆ่ากูอีกแล้วบัด จั่งซั้นแหละ มันก็ของจริงเด้ ได้เว้าอยู่นี่ บ่ได้เว้าเล่นเด้ มีมาตลอด ยายจอยมาบ่นี่ เจ้าพอคิดออกแล้วว่าแบบใดอะ คิดออกโพดบาดนี้ ถ้ารุ่นนั้นสิคิดออกอยู่ เพราะคนพวกนั้นคนจำแต่แนวบ่ดี พวกบ่มีสมอง จำแต่แนวบ่ดีเด้ แต่แนวมันดีบ่จำพวกนี้เนาะ แต่เขาเว้าพื้นแล้ว โอ้ย เบิ่งฮอดปากเขาเด้ เวลาเขาเว้าพื้น ปากบิดปากเบี้ยว ธรรมดาว่ะ จั่งซั้นแหละ นั่นแหละ การแต่งศพ หรือว่าการอิหยังต่างๆ นั่น มันสำคัญตอนก่อนที่สิตายพี้เด้อ บ่ได้สำคัญตอนนั้น ไปแต่งพาข้าว ไปหงายพาข้าว บ่มีทาง บ่มีได้กินดอก นั่นแหละ บ่ได้กิน บ่เป็นไปตามนั้น ทางที่ดีก่อนสิตายนี่ ยัดเยียดธรรมะให้โลด สวดมนต์อันใดม่วนๆ เปิดใส่โลด จักว่าล่ะ ฟังบ่ฟังก็ซ่าง เปิดใส่โลด มันสิตายมันคว้าใส่ดอก ตัวจิตพุ้นมันสิคว้าใส่นั่นน่ะ บ่มีผู้ใดซ่อยได้ ตามันก็เหลือเข้า เหลือเข้า เหลือเข้า พอยินแว่วเสียงสวดมนต์มันต้องไปดอก ถ้ามันดื้อหน้าด้านหลาย ลกตกนรกโลด ถ้าสอนบ่ได้ก็นรกสอนมันเอาตั๊ว ยากแม่งหยังเนาะ จั่งซั้นอีหลีนั่นน่ะ นี่ก็เรื่องเกี่ยวกับศพ เดี๋ยวก็เรื่องเกี่ยวกับเอาของสงฆ์จั่งซี้ ก็ชำระเอา ใครอยู่ดอกมันบ่ทันตาย พวกตายแล้วอย่าลืมเด้ แม่นสิเป็นพระสงฆ์ เป็นบ่แม่นพระดอก ถ้าพระบ่เป็นจั่งซั้น ภิกษุสามเณรทั้งหลายเอาของสงฆ์ไปแล้วว่า กว่าญาติสิมาเกิดเป็นสงฆ์คือกัน มาแก้ให้มันธรรมดาเด้ นั่นแหละ ต้องอาศัยการแก้ให้ นี่ สมัยแต่กี้ยังอายุยืนซั่นตั๊ว พระอายุ 400 พรรษา บ่แม่นพระดอก ภิกษุเหล่านั้น กับเณร เกาหัวขี้กากตลอด บ่เลิกเบิด เกาดากนี่ก็เกาจนเปื่อย จนบ่เห็นกระดูกพุ้นเด้ เกาหัวก็คือกัน ขนาดนั้นเด้ หลวงพ่อนั่นก็คือเกาเลิกเบิด เกาหัวมื้อนี้ เกาดากขี้กากกิน แล้วก็เกานำปาก เปื่อยออกเลยเด้ ว่าธรรมดาเลย มึงเฮ็ดอีหยังอันนี้น่ะ นั่นแหละ ถาม แล้วก็มาถาม เลยถามว่าเป็นญาติกันบ่ ว่าเป็น ว่าซั่น เป็นก็ มึงเอาหยังไปแน่วะ เอาอันนั้นเอานี่ไปให้ผู้นั้นให้ผู้นี้ มึงให้ไผ ให้ผู้สาว จั่งซั้นแหล้ว มึงคือบ่พากันฝึกหัดปฏิบัติ บ่มีผู้สอน ว่าซั่น บ่มีผู้สอน มึงโทษผู้อื่นติวะ พระไตรปิฎกมีอยู่ตั๊ว สมัยนั้นก็เลยมี มึงคือบ่อ่านเอง ขี้คร้าน ว่า สมน้ำหน้า จั่งซั้นแหล้ว นั่นแหละ ได้ชำระให้ เห็นบ่ล่ะ มีเบิดนั่นแหละ มีนัยยะหลายอย่างที่ลึกล้ำ คนบ่ทั้งหลายบ่เข้าใจดอก ที่เฮาเป็นหยังคือนิยมสร้างพระ เป็นหยังเฮาคือนิยมสร้างพระพุทธจักรพรรดิ มันคลุมเลิศฮอดชาติที่แล้ว หลายๆ ชาติพร้อม ในญาติๆ ทั้งหลาย ในหมู่พวกทั้งหลาย ในอิหยังหลายๆ อย่างที่เอาของสงฆ์ แม้นภิกษุสามเณรที่ตกค้างมานานๆ จั่งซี้ เฮาชำระหนี้สงฆ์โดยการสร้างพระจักรพรรดิ มันจั่งคุ้มไปใหญ่ ว่านี่ชำระหนี้สงฆ์ให้พวกนี้เด้อ หรือว่าตัวพวกเฮาเองแต่ละคนที่ยังมีชีวิตอยู่เดี๋ยวนี้ ก็ชำระหนี้สงฆ์เด้อนะ ซื้อแผ่นดิน ซื้อที่ดิน สร้างพุทธรูป ให้ธรรมทานนี่ก็ให้อยู่ซุมื้ออยู่แล้ว หรือแจกหนังสือธรรมะ พาสวดมนต์ อิหยังหลายๆ อย่างนั่นแหละ เนี่ย แต่ว่าตัวนั้นมันต้องแก้โดยวัตถุสิ่งของนำ ตัวของสงฆ์ ตัวหนี้มันนั่นน่ะ เลยพาเฮ็ดแนวนี้นำ มันลึกล้ำอยู่ มันอธิบายยากเติบอยู่เด้ ตกค้างมาแต่สมัยพระพุทธเจ้าอโนมทัสสี อ๋อ ตัวมันสิธรรมดา แต่กว่ามันสิถึงเวลา วาระที่เขามารับได้ มันต้องมาเป็นเปรตซะก่อน จั่งมาชำระให้มันได้ ตกค้างมาสมัยพระปทุม นี่ธรรมดาบ่ ตกค้าง ต้องสร้างพระอันนี้ให้จั่งได้ นี่นะ จั่งออก หลายๆ อย่าง บ่ค่อยมีผู้ใดเว้าปานใดดอกแนวจั่งซี้ เนาะ แต่สิ มีแต่เฮาเว้าแม่งโลดเด้ สะออนไผเด้ แต่อีหลีแล้วเว้าไปตามมันเป็นนี่แหละ เฮาก็เว้าตามเฮาฮู้เฮาเห็นนั่นแหละ เชื่อก็ซ่าง บ่เชื่อก็ตามเด้ บ่ได้หมด เฮ็ดก็ซ่าง บ่เฮ็ดก็ตาม เนาะ จั่งซี้ แต่พาเฮ็ด ก็ยังว่ามันยากอยู่เด้อ ผู้สิพาเปิดแบบนี้นะ ยากอยู่ เขาเจ้าระมัดระวัง เฮาบ่ระวังแม่งหยังจักอย่างล่ะ เฮาบ่มีภัย จักว่าล่ะ บ่ระวังหยังจักอย่าง บ่มีหยัง เฮ็ดไปเลย เว้าไปโลด แนวใดก็ซ่าง แล้วแต่ไผสิด่า ด่าเลี้ยงหัวออกพุ้น นั้นกะโหลกเปิดพุ้นก็แล้วแต่มันเนาะ เห็นว่าตัดสิน สร้างพระชำระหนี้สงฆ์ สิเอาอิหยังมาก็ซ่าง หายเบิดนะ แล้วก็ชำระให้หมู่พวกที่เคยตกค้างมาพร้อม มันธรรมดาเด้ มัน หรือญาติๆ มันนี่แหละ คำว่าญาติๆ คือเคยกระทำร่วมกันนั่นแหละ อีกอย่างหนึ่ง เป็นอีก เคยกระทำร่วมกันมา ห้ามแล้วห้ามอีก มึงอย่าเฮ็ด มึงอย่าเฮ็ด นะ บัดนี้ก็เฮาได้เคยเกี่ยวกันเด้ซั่น แต่ว่าได้สมรู้ร่วมคิดทั้งเอาเด้ มีแต่สิคุมบ่อยมันเด้ มีโอกาสได้เฮ็ดให้ก็เฮ็ดให้นั่นแหละ อันนี้เป็นส่วนตัวอย่างหนึ่ง แล้วเป็นส่วนรวมกันอย่างหนึ่ง มันลึกล้ำอยู่ดอก อย่าลืมพวกเฮาก็มีญาติที่เคยเอาของสงฆ์มานานคือกัน บ่ต่างกันดอก พวกเฮาทุกๆคนอยู่นี่ หรือฟังอยู่บ้านก็ซ่าง เคยมีญาติ และตัวเองพร้อม จักบ่ล่ะ แล้วของตัวเองพร้อม ที่ของบางอย่างทำบางอย่างบ่หาย เข้าใจบ่ล่ะ เลยสร้างพระจักรพรรดินั่นแหละ เฮาจึงนิยมสร้างพระจักรพรรดิ เพราะมันคลุมกว่ากัน มันใหญ่ อธิบายยากว่ะ ไปเฮ็ดจั่งซี้ เรื่องการสร้างถนนจั่งซี้ เฮาก็สร้างแล้ว นั่นคือหนี้แผ่นดิน หนี้แผ่นดินกับทุกๆคนที่สำนึกได้ก็หายละ เปลี่ยนความคิดใหม่ซะ เปลี่ยนความคิดใหม่ เปลี่ยนความเห็นใหม่ คิดว่าสิบ่เป็นบาป เป็น นะ บัดนี้ เปลี่ยนละ ถ้ามันสิเซาก็ กูก็เฮ็ดนาดำบาดเดียวหนึ่ง เสียดายแม่งหยังก็เฮ็ดไปโลด ไปหยัง พี้ ตัวมันสำนึกแท้ๆ แม่นบ่ล่ะ เอาตัวใจพี้เด้ แล้วก็เฮ็ดตัวภาษาบาดเดียวหนึ่งก็เฮ็ดตัวสู บ่ได้ว่าเอาหลายเด้ เอาส่ำนั้นแหละ ดีตัวมีผู้พาเฮ็ดแหม ชำระหนี้แผ่นดินมีผู้ใดว่าเด้อเนาะ ส่วนมากเขาเจ้าว่าแต่หนี้สงฆ์ หนี้สงฆ์ หนี้แผ่นดิน จั่งซั้น กลโกงกินหยาดเหงื่อแรงงานของพี่น้องประชาชน กินคนทุกข์กินคนยากก็แม่น กินคนหยังก็แล้วแต่ ตัวเองบ่ผ่องใสเองนะ มันมีแนวปิดแนวรั้งตั๊ว บ่เข้า ก็เฮ็ดให้เจ้าของรวย รวยมาได้ทางผิดๆ บัดสุดท้ายแล้ว ลูกเต้าเหล่าหลานก็สังหารเจ้าคือเก่านั่นแหละ แม่นบ่สังหารในตอนนี้ก็สังหารตอนนั้น อีกอย่างหนึ่งตัวเจ้าเองนั่นน่ะ ก็ลงมหาอเวจีพุ้นเด้ บ่ธรรมดาเด้ ชาติที่ว่าสบายที่สุดก็เป็นไส้เดือนมั่ง เป็นสังเสชะมั่ง อยู่ใต้ก้นบึ้งทะเลมั่ง หลายเด้ อันพวกอยู่ในก้นบึ้งทะเลนั่นน่ะ พวกบ่มีตา บ่มีหยังเลยนั่นน่ะ ธรรมดาบ่ อยู่นำเมือก นำน้ำเมือก น้ำคำ อยู่นำน้ำสกปรก น้ำคลอง อิหยังต่างๆ น้ำขี้สีก บ้านเฮาว่า เยอะแยะนะ ที่พวกเฮาบ่ได้สังเกตนั่นน่ะ เฮาสังเกตเด้ แต่สังเสชะชนิดเดียว คนในโลกนี่เทียบบ่ได้เด้ ภาษา 7,000 กว่าล้านคนหนึ่ง สังเสชะชนิดเดียวนับประมาณบ่ได้ เท่าใดโกดโกด ธรรมดาบ่ แต่อายุเวียนว่ายตายเกิดยามใด สิไปติดตา ว่าบ่มีตา ให้พอได้เห็นพระเห็นเจ้า ยามใดสิได้ฟังธรรม มันบ่มีหู สิได้ฟังเสียงธรรมนี่ มันธรรมดาบ่ หรือไส้เดือนมันมีหูอยู่บ่ ใส่ความรู้สึกทางผิวหนังเอาเด้ เข้าใจบ่ล่ะ จั่งซั้นแหล้ว หลายๆอย่าง พาเฮ็ด เฮ็ดก็ซ่าง เฮ็ดก็ตามคือเก่าหั่นแหละ มันบ่แม่นธรรมดาเด้ พาเฮ็ด เปิด จักว่าเปิดโอกาสหรือเปิดช่องให้ พาเฮ็ด ยิ่งอัน เกี่ยวกับมันหาย การทำบุญอุทิศให้มารดาในวันจุติจิตของพระพุทธเจ้าเฮานี่หายมา 700 ปีแล้วเด้ แต่กี้เขาเจ้าเฮ็ดอยู่เด้ 700 ปีที่หายมานี่ บัดเฮามาเริ่มกันใหม่ กับผู้เก่าอยู่แหละพาเฮ็ด กับผู้เก่านี่แหละ เลยหาย มาเกิดใหม่ เลยพาเฮ็ดอีก ก็จั่งซั้นแหละ พาเฮ็ด แต่สิ่งนี้มันบ่แม่นของที่มั่วๆนะ มันมั่วบ่ได้เด้ มัน โดยหลักฐานก็ไปหาอ่านเบิ่งในอุลัมพนาสูตรเอา พระโมคคัลลาดับไฟนรก อุลัมพนาสูตร จั่งซี้ พุทธเจ้าเทศนาไว้สามสี่เทื่ออยู่ดอก แต่ว่าเขาจดไว้สั้นโพด ก็ระลึกเอาแน่เองแน่เว้ยเนาะ จั่งซั้นล่ะเว้ย ก็มีอยู่เด้ล่ะ ในพระไตรปิฎกก็เลย หาเอา สำคัญมาก คนที่ทำบุญอุทิศให้กับบิดามารดาเนี่ย แต่พระพุทธเจ้าสิยกมารดาขึ้นก่อน มารดาเป็นผู้เลี้ยงก่อนหมู่ หลังจากจุติจิตเข้าสู่ครรภ์พระมารดาก่อนนี่ นั่นแหละ คนที่ทำบุญอุทิศให้มารดานี่ มันแต่ละปี แต่ละปีสิขึ้นเทื่อละเจ็ดแม่ จักบ่ เจ็ดชั่วโคตร หรือบ่เข้าใจอีก หรือว่าเจ็ดแม่ แต่ละชาติ แต่ละชาติ ในเจ็ดชาติเด้อ ปีนี้ขึ้นเจ็ด ปีต่อมาลำดับมันก็เรียงลำดับขึ้นมา ตัวเฮาบ่ตายก่อน เฮาก็ได้เฮ็ดอีก และคุณอานิสงส์มหาศาล คุณของมารดานี่สิหนุนเฮา ให้เฮาเข้ารู้ธรรมเห็นธรรมเร็ว นี่แหละ คุณมหาศาลของแกว่า สิหนุนให้เฮารู้ธรรมเห็นธรรมเร็ว คือคนมาฟังหลวงพ่อเดี๋ยวนี้มันจั่งเข้าใจเด้ แม่นบ่ล่ะ ก็หลวงพ่อผู้เดียวได้อธิบายแนวหมู่นี้ นอกนั้นเขาเจ้าบ่อธิบายก็เป็น แล้วแต่ความถนัดของเขาเจ้าอันนั้น เนี่ย หนุนให้เฮาน้อมโสตน้อมจิตน้อมใจลงเพื่อสิฟัง แล้วก็ต้องตั้งใจฟังเด้ เพราะหลวงพ่อเว้าบ่ม่วน แม่นบ่ล่ะ ต้องตลกก็ตลกโหด ด่าคนหัว อยากว่าตลกโหด จั่งซั้นแหละ ก็สิไปซีเรียสมันเฮ็ดหยังเนาะ แต่ว่าพาเฮ็ด และสุดท้ายทุกคนต้องตายเด้อ อย่าลืม เนี่ย พวกเฮาก็สิไปตายเอาเองอยู่ดอกนา ไปก็ดี แต่ว่าสิ่งที่สำคัญก่อนตาย ให้ทุกคนอยู่กับลมหายใจให้เป็น นะ อยู่กับลมหายใจล้วนๆ โลด อิหยังก็ซ่าง วิธีสิปฏิบัติแบบใดก็ซ่าง ถิ่มให้เบิด อย่าเฮ็ดยากเถาะ เฮ็ดแนวมันง่าย เฮ็ดแนวมันอยู่กับเจ้าของ เฮ็ดแนวมันเฮ็ดได้ตลอดเวลา เวลาใดที่มันหายใจมันก็เฮ็ดได้เท่านั้นแหละ ขอเอาความคิดน่ะ มันนึกถึงลมหายใจแน่ นึกถึงลมหายใจเท่านั้นแหละ รู้ลมเข้า รู้ลมออกอยู่จั่งซั้น ก่อนที่สิตาย ผู้ใดตายได้ในลมหายใจโดยบ่มีอันอื่นไปคิดถึงเลยนี่ มีแต่ลมล้วนๆ มีแต่ความรู้สึกว่าลมเข้าลมออก ความคิดนึกบ่มีซะด้วยซ้ำไป มันไปอนาคามีได้อย่างต่ำ ต่ำเด้นี่ จักบ่ ที่มันอยู่ในลมเลยเนี่ยนะ ความคิดของเฮาบ่ไปคิดถึงสิ่งใดเลย บ่ได้ไปจดจำสิ่งใด บุคคลสัตว์สิ่งของบ่มี ฝึกไว้แต่ตอนนี้ตั๊ว สิไปฝึกเอาหยังตอนตาย เอามันชินตอนนี้โลด หลักสูตรที่ว่ามานี่ก็อานาปานสตินั่นแหละ บอกภาษาบาลี บางคนบ่ฮู้จักเด้ อานาปานสติคือหยัง ฮู้จักหายใจเข้าหายใจออกบ่ เนี่ย หายใจเข้า มันก็ฮู้จักตั๊ว เด็กน้อยก็ฮู้จัก หายใจออก หายใจเข้า หายใจออก มึงเป็นนึบๆ ตุบๆ ตับๆ อยู่หม่องนี้บ่ อาการปีตินี่ บัดนี้ปีติคือหยัง มันบ่ฮู้จักเด้เนาะ มึงเป็นตุบๆ อยู่นี่บ่ หน่วงๆ หม่องนี้บ่ นี่มันก็ฮู้จักตั๊ว ความรู้สึกน่ะ บางคนมันก็เว้าตั๊ว มันเป็นหยูๆ เด้ นั่นแหละถูกแล้วนั่น ไปจั่งซั้นล่ะ เว้าภาษานี่มันเข้าใจง่าย นี่แหละ พากันฝึกไว้ ทำให้บ่อย ทำให้มาก ทำให้ชิน มันชินแล้วมันฮู้จักทางมันดอก มันละย้านก็เลย บ่แม่นเห็นนั่นเห็นนี่เด้ คำว่าย้าน แล้วบ่แม่นยานอวกาศ จักว่าล่ะ ทางความคล่องแคล่วว่องไวในการเข้ารู้ลมหายใจเข้าออก เอิ้นญาณ เฮาบ่สนใจดอกเรื่องหูทิพย์ตาทิพย์นั่นน่ะ ทิพย์จั่งใดตายเบิดแล้วล่ะ อันทิพย์ก็เลย แม่นบ่ล่ะ เนี่ย คือบ่รู้อยู่กับลมหายใจเข้าออกนี่โลด เท่านั้น ทำบ่อยทำมาก บางคนก็ได้อรหันต์ตอนมีชีวิตอยู่ บางคนก็ได้ตอนใจขาดพอดี ถึงบ่ได้ก็ได้อนาคามี และยังมีรองรับตกค้างอีกตามสวรรค์ชั้น หรือพรหมโลกต่างๆ อีกเด้ ดีบ่ดีได้โสดาสกิทาคารองรับไว้ แต่ในอริยะขั้นนั้นแล้วก็มันก็บ่ลงอบายตั๊ว มันสิเกิดอีกไม่เกินเจ็ดชาติมั่ง สามชาติมั่ง หนึ่งชาติมั่ง ก็เฮ็ดไปเถอะ ไปจั่งซั้นแล้ว มันเป็นได้เฮ็ดเอาคือหยังเด้ คุ้มค่าคือหยังลมหายใจนี่นะ เกิดมากับลมหายใจ แต่ว่าบ่เคยฮู้จักว่าเจ้าของหายใจ บัดนี้ก็ฝึก คิดถึงลมหายใจของเจ้าของลองเบิ่งดูบัด นั่น ฝึกมาเบิ่งก็ดูบัด อย่าลืมเด้ สุดท้ายเบิดลมหายใจเด้ เกิดมากับลม ตายไปกับลมคือกันเด้ จักบ่ล่ะ และ เอา สมาทาน